ค่ะ กราบสวัสดีเอฟซีทางช่องของสงกรานต์ค่ะ มื้อนี้จะมีแนวทางตำลาวของคนนอนนามาฝากนะคะ ตำลาวของคนนอนนา ชั่วโมงที่ผ่านมา บ่ผิดหวังค่ะพี่น้อง บ่ผิดหวัง วันที่ 8 กรกฎาคม 69 ชั่วโมงที่ผ่านมา เพิ่นให้เด่นหรือวิ่ง 7 8 9 เพิ่นเน้นที่ 8 กับ 9 กะมา 9 เลขติดเพิ่นตรงกัน กะกอดคอกันมา 69 96 และเพิ่นกะจับคู่ 96 ก็ออก 69 เนาะค่ะพี่น้อง สุดยอดบ่ค่ะพี่น้อง เขาเรียงกันมาแล้วเด้อค่ะ สุดยอดนะคะ เขาตกกลับนะคะพี่น้อง 96 เพิ่นให้ 96 ออก 69 เอา วันที่ 9 กรกฎาคม 69 นี้นะคะ จะเป็นตัวใดนะคะ อย่าลืมเป็นกำลังแรงใจให้กับเซียนๆ เพิ่นแหน่เด้อค่ะพี่น้อง เซียนเพิ่นกะมาด้วยใจรักนะคะ ถ้าเพิ่นมีคนกดไลค์กดแชร์ให้ กะสิมีกำลังใจ และกะมีค่าน้ำชากาแฟ เพิ่นกะสิมีกำลังใจเนาะค่ะพี่น้องเนาะ เอา กะในมื้อนี้ หรือว่ามื้ออื่นนี้ เพิ่นจะให้เป็นตัวใด ตำลาวกับคนนอนนา เฮาไปรับชมรับฟังกันได้เลยค่ะ น้องแม่ ค่ะ สวัสดีค่ะ เอ้ย เข้าอีกแล้ว เสียคายออกตัวเก่า เข้าแล้วกะมาตัวเก่า แต่ว่าไคอยู่เนาะ เซียนจับไว้อยู่ จับไว้แล้วมาตัวเก่า เอามาตัวเก่ามันมาซั่นเนาะ แล้วก็กอดคอกันมาอีกคือเก่า ตรงกันอีกคือเก่า มีผู้ใดนำเซียนบ่เนาะ ติดต่อกันมาจักมื้อแล้ว เซียน มันก็มาจังซั่นเนาะ เฮ็ดจั่งใดเนาะ ก็ถืกมาอยู่คู่มื้อ คู่มื้อแล้วแม่ ค่ะ มันเบิ่งเอาครับ มันจะเป็นว่าถ้า 2222 ไปแล้ว เป็นจั่งใดงวดก่อนก็ยังถืกมาอยู่ซั่นล่ะ ค่ะ ท่านผู้เพิ่นเบิ่งเพิ่นซื้อคือจั่งเว้าเพิ่นก็สิได้อยู่ตลอด เนาะ นี่ก็บ่หลายตัว แต่ว่ามันออกอยู่หั่น อยู่หั่นกันเนาะ วันนี้คันว่าตัวเก่าบ่เอาดอก สิบ่ถืกตัวนำแม่เนาะ แม่น ก็สิเป็นจั่งซั่นตั๊ว ก็สิเป็นจั่งซั่นน่ะ มันก็ยังออกอยู่หั่นเนาะ เขาเห็นแล้วมีซั่นก็เขียนให้เป็นซั่นน่ะเนาะ มันมาตัวเก่าได้ มันมีสิทธิ์สิมาตัวเก่าได้ เลขลาวอะนะ ค่ะ อันนี้จังนะ 8696 เนี่ย มันก็ออก 69 นั่นแหละ โอ้ มันเป็นบ้านี่มาเลขลาวมันนี่มา ค่ะ เป็นกำลังใจให้กับเซียนเด้อค่ะ พี่น้องเอ้ย นะ ครับ นั่นล่ะ เพิ่นก็สิเบิ่งเข้าไปดอก มันเข้าอยู่ เพิ่นก็สิเบิ่งเข้าตั๊ว ค่ะ ผู้เพิ่นบ่เข้ามันก็ยังหลาย ค่ะ ก็เบิ่งผู้เพิ่นเข้าแน่เนี่ย นี่ล่ะ แม่นตั๊วเนาะ ค่ะ สิบ่หนีบ่เนาะแม่เนาะ ก็มีผู้เบิ่งเข้าอยู่แล้วเนาะ ค่ะ มีอยู่ค่ะ เพราะว่าเฮาลงตอนกลางคืนเลย กลางคืนก็ได้ เฮามีผู้เบิ่งเข้าอยู่แล้ว เอาแม่เอา เอาไม้เฮา วิ่งเด่นนี่แหละ เก่ง 5 6 7 นะแม่ 5 6 7 7 เออ 5 6 7 9 3 0 9 3 0 เออ 930 หรือ 931 ก็ได้ ติดไว้นำก็ได้ บักหนึ่งไว้ไกลๆ ก็ได้ ค่ะ แต่ตัวตรงๆ มัน 930 ค่ะ ซื่อๆ นะ คันเฮาสิเอาเบิด หนึ่งก็ได้ ค่ะ เอาไว้อยู่ กะเทื่อเพิ่นอยากจับ เอาไว้ เอา เพิ่นเบิ่งหั่นล่ะ ค่ะ ให้เพิ่นเบิ่ง เพิ่นบ่มักกะบ่ต้องเอา มันเก่ง เฮาก็ยังใส่ มันก็มาตรงๆ หั่นล่ะ ค่ะ ผู้บ่จับเอาก็จับเอาซุมนี้เด้อ ผู้จับนี่ก็อยู่นี่แล้ว แล้วมาเน้นคู่เอา 95 แม่ ค่ะ 95 97 97 95 97 มันอยู่หั่น ตัด 35 35 36 51 61 51 61 เบิ่งแล้วมันจะเก่งแม่นสุดตัวแล้ว 06 07 แม่ 0 แถม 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 6 07 06 07 ครับ เน้นเอาสองคู่เด้อแม่ เอาบัก 53 กับ 97 35 นี่เนาะ เขียนถืกบ่ 35 53 นะแม่ ก็คือเก่าหั่นล่ะ ค่ะ กับ 97 ต้อง 97 ค่ะ เออ แต่แถมบัก 63 ก็ได้แม่ ค่ะ 63 36 ก็ได้ เออ ค่ะ เออ มันเป็นสามคู่เน้นๆ ซะ 95 ก็ตัวเก่า ด้านรอบคุณเนาะ คิดมากครับ แนมเบิ่งสิดอก 53 35 นี่ล่ะ ตัวเก่งๆ ต้องดูไป ถ้ามันเดินอีก มันอยู่หั่นล่ะแม่เอ้ย มันเดินอีกได้อยู่หั่นล่ะ ค่ะ ก็คือตัวเก่งนี่ ตัวเก่งสามตัวนี่ เอาตัวใดค่ะ เป็นตัวเด่น โอ้ มันจะทอๆ กัน งวดนี้มันมีทอกันหมด เอาบัก 5 ซะแม่ ค่ะ 5 กับ 7 นี่ล่ะ แต่ว่าสิเบิ่งก็เอาบัก 5 พอบัก 6 มันก็มีอยู่บางหนึ่ง ก็เอาบัก 5 กับบัก 7 นี่ล่ะแม่ ค่ะ นะ แต่ว่าก็มันก็เก่งคือเฮาเห็น 35 53 79 97 นั่นล่ะ ก็เลยเป็นเน้นสามตัวเนาะค่ะ ครับ ครับ 97 กับแถม 36 นำ ครับ อันนั้นก็แถมอยู่ในวง มันก็จับให้เบิดแล้ว เก้าคุดเบิ่ง 5 6 7 8 9 ก็จับคู่กับให้คันคักคักแล้ว รอดว่าง่าย ค่ะ ครับ คือหมูขึ้นก็จับเต็มๆ แล้ว ค่ะ ท่านว่ามันหลายคู่ก็เฮ็ดจั่งใดเนาะครับ ค่ะ มันก็บ่ ก็บ่หลายดอกค่ะ เลขฝันก็หลายคือกันล่ะ แปลไปหลายคือกันล่ะค่ะ เอาไปเอามาก็แปลคือเก่าเนาะแม่ ค่ะ นี่เขามันก็เลขเขาก็บอกมาจั่งซี่ล่ะ มันก็เฮ็ดจั่งใด ว่าสิเน้นคักๆ มันก็บ่ลักเสียกัน ค่ะ ก็สิทวนให้ฟังเด้อค่ะ เซียนบัดนี้ วิ่งเด่นนะคะ 5 5 กับ 6 กับ 7 เน้นที่ 5 กับ 7 นะคะ 5 กับ 7 ค่ะ ขีดไว้ เลขติดก็สิมี 9 มี 3 มี 0 มี 1 เนาะ 1 นี่แถมเนาะ ซึ่งเป็นตัวกันไปอีกซื่อๆ แม่ ค่ะ ครับ 309 903 นะ ตัวไอ้กันตัวเก่ง ค่ะ เดี๋ยวมาใส่คักๆ นะ จับคู่ก็มีอยู่ มื้อนี้มีอยู่เก้าหางเนาะค่ะ เก้าหาง เพราะว่า ครับ เป็นตัวกันซะ ปฏิ 06 กับ 07 นี่เนาะ ครับ เป็นกัน ก็จับคู่ก็มี 95 97 35 36 51 61 ตัวกันก็มี 06 07 นะคะ เน้นก็มี 97 35 36 สามหางเนาะค่ะ ครับ บ่แม่นหยังดอก ย้านลงผิด ได้สิทวน ค่ะ ต้องยึดแต่แม่ มันก็จะส่งทีนี้ก็มาพลาดครับ มันก็มาให้ ครับ เฮาอยู่ มาตัวเก่า ค่ะ นี่จับบัก 7 6 8 6 เขาก็จับอยู่ มันก็ออก 69 96 อีกซะ มาตัวเก่า มาตัวเก่าก็มาตัวถืก มาตัวเฮาให้ ตัวเขาทวงไว้ เขาหนีบ่ได้ แล้วก็มันตรงกันอีกต่างหาก กอดคอกันมา ถ้าแม่นบ่ เซียนบ่จับให้ก็กอดคอกันมาคือเก่า ก็ถือว่าโอเคค่ะ ครับ ก็ขอขอบคุณเซียนเด้อค่ะ ครับ ขอขอบคุณที่ให้แนวทางค่ะ นอนหลับฝันดี ค่ะ ขอบคุณครับ ค่ะ ขอบคุณค่ะ สวัสดีค่ะ คือเป็นขาวอากลาก เห็นบ่ค่ะพี่น้อง หนึ่ง เพิ่นจับคู่ 96 ออก 69 เนาะค่ะพี่น้อง กอดคอกันอยู่ตรงกันอีกต่างหาก 76 ก็กอดคอกันไปทางอุบลค่ะพี่น้อง เอา ตำลาว ชั่วโมงที่ผ่านมาบ่ผิดหวัง คนนอนนาตามเด้อพี่น้อง อย่าเผลอ นี่ค่ะ ในมื้อนี้เด้อค่ะ ในมื้อนี้ นี่ค่ะ แคปหน้าจอเด้อค่ะ เห็นหุงบ่ค่ะ แคปหน้าจอนะคะ นี่ค่ะ นี่มื้อนี้ก็เน้นๆ สามหางค่ะพี่น้อง เพิ่นเน้นสามหางเด้อ ระวังกอดคอกันมาอีกค่ะ เอา กะปากกาแดง แต่ว่าก็เขียนตัวเน้นอยู่ดอกค่ะพี่น้อง 95 มี 95 97 35 36 51 61 06 07 นะคะพี่น้อง มีเก้าหางมื้อนี้ มีตัวกันสองหาง เอา ขอให้โชคให้หมานกับคนนอนนานะคะ ในวันที่ 9 กรกฎาคม 69 ตำลาวมื้ออื่นนี้ เอาหน้าสดๆ ออกกล้องมื้อนี้ เอา ผู้ใดเปิด ผู้ใดเบียหน้าแอดสงกรานต์กะขอโทษขออภัยเด้อค่ะ เพราะว่ามันยามคืน กล้องหลัง คันยามโชว์ตัวเลขกะย้านเพิ่นบ่เห็นชัดแหมค่ะพี่น้อง มื้อนี้ก็เลยลองเอาหน้าออกกล้องเบิ่ง มันจะเห็นชัดบ่ เอา ก็ขอขอบคุณทุกการรับชมค่ะ คลิปนี้ก็ไว้ส่ำนี้ค่ะ โชคๆ หมานๆ ค่ะ มื้ออื่นนี้นะคะ สวัสดีค่ะ